자, 이번에도 CNN 뉴스룸에서 나오는 미국의 광고입니다. 여러분, 제가 앞에서 소개해드렸던 광고에서 보셨듯이 광고를 이해하기가 좀 까다롭습니다. 엄청나게 많은 것을 함축시켜 놓았기 때문이기도 하고 말이 빠르기도 합니다. 자, 이 광고를 통해서 미국의 문화를 한번 파헤쳐 보시기 바랍니다. 자, 오늘은 에스트프로라는 코막힘에도 좋고 흐르는 콧물, 재채기 등의 효과가 있는 알러지용 의약품입니다. 일단 그 네이절 컨제스천 하면은 코막힘, 러니 노즈, 흐르는 콧물, 스니징, 재채기, 애취하는 재채기, 이치 노즈, 코 가려움증에 좋다는 에스트프로의 광고입니다. 자, 한번 일단 먼저 한번 들어보시기 바랍니다. New Astepro Allergy. No allergy spray is faster. With the speed of Astepro, almost nothing can slow you down. Because Astepro starts working in 30 minutes, while other allergy sprays take hours. And Astepro is the first and only 24-hour steroid-free allergy spray. Now without a prescription. Astepro and go. 예, 아마 조금 무엇을 말하는지 조금 힘들었을 겁니다. 자, 이번에는 제가 간단히 나왔던 텍스트를 해석을 해보겠습니다. 제일 처음에 New Astepro for Allergy, New Astepro for Allergy 아주 빠르게 자, 알러레기 방지용으로 새로운 에스트프로가 나왔습니다. 라고 지금 첫 멘트가 나오고 있습니다. New Astepro for Allergy, Allergy, 알레르기라고 이야기하면 Allergy. 앞에 액센트가 굉장히 강하게 Allergy. New Astepro for Allergy. No allergy spray is faster than the speed of Astepro. 에스트프로보다 더 빠르게 작동하는 스프레이는 없습니다. No allergy spray is faster than the speed of Astepro. Faster than. Nothing faster than. 아무것도 faster than 이하에서 말하는 것보다 더 빠른 것은 없습니다. 라고 이야기하고 있습니다. No allergy spray is faster than the speed of Astepro. 자, 다음이 조금 어렵습니다. Almost nothing can slow you down. Almost nothing, 거의 아무것도, 거의 어떤 것도 can slow you down. 당신의 활동을 늦추게 할 수는 없습니다. Because Astepro start working in 30 minutes. Start to working in 30 minutes. 왜냐하면 에스트프로는 30분 안에 작동을 하기 시작하기 때문에 앞에 문장 Almost nothing can slow you down. 거의 아무것도 당신의 활동을 늦추게 할 수는 없습니다. 이 광고의 화면을 보시면은 굉장히 빠르게 바이올린 연주 장면이라든지 자기가 제일 마지막에 밴드에서 연주하는 장면 등등 자기가 하는 활동을 전혀 지장을 받지 않는다. 이렇게 이야기하고 있습니다. 그만큼 약 효과가 빠르다라는 것을 이야기하고 있습니다. 빨리 작동하기 때문에 당신의 일상생활에 지장을 주지 않습니다라는 것을 강조하고 있습니다. While other allergy sprays take hours, 다른 알레르기 스프레이는 몇 시간이 걸리는 반면에 에스트프로는 30분 안에 작동하기 시작한다라고 이야기하고 있습니다. And Astepro is the first and only 24 hours steroid-free, allergy-free. 그리고 에스트프로는 처음이자 유일하게 24시간 스테로이드 프리, 알러지 프리, 스테로이드도 없고 알레르기도 없습니다. 이렇게 이야기하고 있습니다. Now without prescription은 의사의 처방전입니다. 자, 처방전 없이 약국에서 사실 수 있습니다. 처방전 없이 사실 수 있습니다. 그리고 제일 마지막에 Astepro and go. 여기에서 Astep로라는 말은 이분들이 Astep로라고 동사로 활용한 듯합니다. 광고의 효과를 극대화하기 위해서
에스트프로. 자, 에스트프로를 사용하다. 에스트프로를 사용하다라는 동사입니다. 우리 뭐 옛날에 뭐 조미료를 미원 이렇게 했듯이 조미료는 미원 이는 느낌을 주듯이 이는 재채기 등등의 효과를 할 때는 에스트프로이드를 하시고 and go 편안하게 어디든 가십시오. 그 광고에 나오는 메시지가 그 동영상 그 시각적인 이미지가 그런 것입니다. 걸어가는 장면, 밴드에서 연주하는 장면들 편안하게 어디 가서 일상생활을 하십시오. 에스트프로 and go. 자, 이는 표현은 제가 뭐 광고 전문가는 아닙니다만은 아주 잘 만드신 것 같습니다. 어떤 회사의 제품 이름을 동사화하면서 and go. 가령 우리나라 제품이면 뭐 어떤 제품 그리고 가서 편하게 마음대로 하십시오라는 표현. 에스트프로를 동사로 사용했다는 점을 캐치하시기 바랍니다. 자, 이런 것을 생각하시면서 이번에는 제가 만든 자막을 보시면서 다시 한 번 더 보시기 바랍니다. 감사합니다. New Astapro Allergy. No allergy spray is faster. With the speed of Astapro, almost nothing can slow you down. Because Astapro starts working in 30 minutes, while other allergy sprays take hours. And Astapro is the first and only 24-hour steroid-free allergy spray. Now without a prescription. Astapro and go.